އެބައިމީހުންނަކީ އެއީ މުޖްތަމަޢު ފަސާދަ ކުރާ މީހުން. އެމީހުން މާތް ﷲ ގެ ދީނާ ޚިލާފު ޢަމަލުތައް ކުރަން ފެށީމަ، އެބައިމީހުންގެ ގާތުގަ ފަސާދަ ނުކުރާށޭ ބުނުމުން އެމީހުން ބުނަނީ ކީކޭ؟ ތިމަންމެންނޭ މި އިޞްލާޙު ކުރާ މީހުންނަކީ. ތިމަންމެން ޤާނޫނުތައް މި ހަދަނީ އިޞްލާޙު ކުރަން ވެގެންނޭ. ތިމަންމެން އެވެނި ކަމެއް މި ކުރަނީ އިޞްލާޙު ކުރަން ވެގެންނޭ. ތިމަންމެން މިވެނި ކަމެއް މި މަނާ ކުރަނީ އިޞްލާޙު ކުރަން ވެގެންނޭ. އެއީ އެބައިމީހުންގެ ހަވާ، އެބައިމީހުންގެ އަމިއްލަ ބުއްދި. މާތް ﷲ ބާވައިލެއްވި އެއްޗިއްސެއް ނޫން. ﷲ ވަޙީ ކުރައްވަނީ، ألا إنهم هم المفسدون ولكن لا يشعرون. ޚަބަރުދާރު، ދަންނާށޭ، އެއީ އެ ހަގީގަތުގަ މުފްސިދުންނަކީ، އެއީ އެ ފަސާދަ ކުރާ މީހުންނަކީ، އެއީ އެ ފިތުނަ އުފައްދާ މީހުންނަކީ. އެކަން ވެސް އެބައިމީހުންނަށް ނޭނގެނީއޭ. އެބައިމީހުންނަށް ޝުޢޫރު ވެސް ނުގެނެވޭ އެބައިމީހުންނަކީ މުފްސިދުން ކަމުގަ. ކީއްވެގެންތޯ؟ އެމީހުންގެ ޖާހިލުކަން. އެބައިމީހުން ﷲ ބާވައިލެއްވި ތަކެއްޗަށް ނުބަލާތީ. އެބައިމީހުން އެކަލާނގެ ޝަރީޢަތާ ދީނަށް ނުބަލާ، އެބައިމީހުންގެ އަމިއްލަ ބުއްދިން އިޞްލާޙު ކުރުމުގެ ދަޢުވާ ކުރާތީވެ. އެކަލާނގެ ދީނާ ޚިލާފު ޢަމަލުތަކާ ޙުކުމްތައް ކުރާތީވެ. ޝައްކެއް ނެތް އެއީ ފަސާދައެކޭ. އެންމެހާ ލޮބުވެތި އަޚުންނޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ ތިޔަބައިމީހުންގެ ހާދީ، ތިޔަބައިމީހުންގެ ނަމޫނާ، ތިޔަބައިމީހުން އެންމެ ލޯބިވާ ޝަޚްޞިއްޔަތު ކަމުގަ ވާނަމަ، ހަގީގީ މާނާގަ މާތް ﷲ އެއްކައުވަންތަ ކުރޭ. އެކަލާނގެ ނޫން އެއްވެސް ފަރާތަކަށް ޝަރުޢު ކުރުމާ، ދީން ކަނޑައެޅުމާ، ގޮތް ކަނޑައެޅުމާ، ޙަލާލް ޙަރާމް ކަނޑައެޅުމުގެ ޙައްޤު ނުދެއްވާ. އެކަލާނގެ ޝަރީޢަތާ ޚިލާފަށް ބުނެވޭ ކޮންމެ ބަހެއް ރައްދު ކުރައްވާ. އެކަލާނގެ ޤުރުއާނާ ޚިލާފަށް ވާހަކަ ދައްކާ ނުވަތަ ބަސް ބުނާ ކޮންމެ މީހެއް އެއީ ކިތަންމެ މަތީ ޑިގްރީއެއް ހަދާގެން ހުރި މީހެއް ކަމުގަ ވިޔަސް، އެއީ ތިބާ އެ ޕާޓީއަކަށް ނިސްބަތްވާ ޕާޓީގެ މީހެއް ކަމުގަ ވިޔަސް، އެއީ ޤައުމުގެ ވެރިން ކަމުގަ ވިޔަސް، އެއީ ކިތަންމެ މަތީ މަޤާމެއްގަ ހުރި މީހެއް ކަމުގަ ވިޔަސް، އެއީ ކިތަންމެ ބޮޑު މުއްސަންޖެއް ކަމުގަ ވިޔަސް، އެ ފަރާތަކަށް ބޯ ލަނބާ ކިޔަމަން ނުގަނެ. އެ ފަރާތެއް ރައްދުކޮށް، ﷲ އާ ރަސޫލާގެ މަޤާމަށް އެއްވެސް އާދަމުގެ ދަރިޔަކު ނުގެންނަވާ. އެހެން ނޫންނަމަ، އަޅުގަނޑުމެން ވާނީ މާތް ﷲ އަށް ޚާލިޞްވެގެންވާ ކަންތައްތަކެއް އެކަލާނގެ އަޅުތަކުންނަށް އެނބުރި ބައެއްކަމުގަ. އަޅުގަނޑުމެން ވާނީ އެކަލާނގެ ޝަރީޢަތް އެއްލާލާ އެކަލާނގެ ދީނަށް ކާފަރުވެގަތް ބައެއްކަމުގަ. ألم تر إلى الذين يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك يريدون أن يتحاكموا إلى الطاغوت وقد أمروا أن يكفروا به ويريد الشيطان أن يضلهم ضلالا بعيدا. އޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ އެ ތިބަ މީސްތަކުންނާ ދިމާލަށް؟ ކޮން ބައެއްތޯ؟ އެބައިމީހުން ދަޢުވާ ކުރަނީ، އެބައިމީހުންނަކީ ކަލޭގެފާނަށް ބާވައިލެއްވުނު ތަކެއްޗަށް، ކީރިތި ޤުރުއާނަށް އީމާންވެގެން ތިބި ބައެއްކަމުގައި. އެބައިމީހުން ހީކުރަނީ އެބައިމީހުންނަކީ ޝަހާދަތް ކިޔައިގެން ތިބި މި އުއްމަތުގެ އަހުލުވެރިން ކަމުގައި. އެބައިމީހުން ދަޢުވާ ކުރަނީ އެބައިމީހުންނަކީ ޤުރުއާނަށާ ކުރީގެ ފޮތްތަކަށްވެސް މާތް ﷲ ގެ ޙަޟްރަތުން ބާވައިލެވުނު ހުރިހާ އެއްޗަކަށް އީމާންވެގެން ތިބި ބައެއް ކަމުގައި އެބައިމީހުން ދަޢުވާ ކުރަނީ. އެކަމަކު، يريدون أن يتحاكموا إلى الطاغوت، ޝަރުޢު ޤަބޫލު ކުރުމުގަ، ޝަރީޢަތް ޤަބޫލު ކުރުމުގަ، ޙުކުމް ކަނޑައެޅުމުގަ، ޙަލާލާ ޙަރާމް ކަނޑައެޅުމުގަ، އަދި ކުށާ ފާފަ ކަނޑައެޅުމުގަ، އެކަންކަމަށް ކަނޑައަޅަންޖެހޭ ސަޒާ ޤަބޫލު ކުރުމުގަ ނުވަތަ ކަނޑައެޅުމުގަ، އެބައިމީހުން ބޭނުންވަނީ ﷲ ބާވައިލެއްވި ޙުކުމެއް ނޫނޭ. އެބައިމީހުން ބޭނުންވަނީ ކަލޭގެފާނު ގެނެސްދެއްވި ޙުކުމެއް ނޫނޭ. ކަލޭގެފާނު ކަނޑައަޅުއްވާ ގޮތެއް ނޫނޭ. يريدون أن يتحاكموا إلى الطاغوت. އެބައިމީހުން ބޭނުންވަނީ ﷲ އާ ރަސޫލާގެ ޙުކުމް ފިޔަވާ، ޔަހޫދީންނާ ނަޞާރާގެ ޙުކުމަށް ޙުކުމް ކުރަން. އެބައިމީހުން ބޭނުންވަނީ މުޝްރިކުންނާ ކާފަރުންގެ ކަހީނުންނާ ކާހިނުން، އެބައިމީހުންގެ ވެރިންނާ ރަސްރަސްކަލުންނާ އެބައިމީހުންގެ ޤަބީލާތަކުގެ ބޮޑުން، އެމީހުން ހަދާ ޤާނޫނާ އެމީހުންގެ ހަވާ ނަފްސާ އެއްގޮތަށް ޙުކުމް ކުރާށޭ. وقد أمروا أن يكفروا به. އެބައިމީހުންނަށް ހަގީގަތުގަ އަމުރު ކުރެވިގެންވާ ކަމަކީ، މި މާތް ދީން ބާވައިލެވި މި އިންސާނުންނަށް އަމުރު ކުރެވިގެންވާ، މި އިންސާނުންނަށް އެނގި އަމުރު ކުރެވިގެންވާ ކަމަކީ ކޮބާތޯ؟ أن يكفروا به. ﷲ އާ ރަސޫލާގެ ޙުކުމް ފިޔަވާ، ﷲ ބާވައިލެއްވި ތަކެތި ފިޔަވާ، އެހެން ހުރިހާ ފަރާތެއްގެ ޝަރީޢަތަށް، އެހެން ހުރިހާ ފަރާތެއްގެ ޙުކުމަށް ކާފަރުވާށޭ އެބައިމީހުންނަށް އެނގުނީ. އެކަމަކު، އެބައިމީހުން ﷲ އާ ރަސޫލާގެ ޙުކުމް ދޫކޮށް، އެހެން ޝަރީޢަތްތަކަކަށް، އެހެން ބައެއްގެ ފަލްސަފާތަކަކަށް، އެހެން ބައެއްގެ ޙުކުމްތަކަކަށް އެނބުރި އެބަދޭ. ކޮބާތޯ މި ބައިމީހުންނަކީ؟ މި ބައިމީހުންގެ ޙުކުމަކީ؟ އެއީ އީމާންވާ ކަމުގަ ދަޢުވާ ކުރާ ބައެއް. އެމީހުންނަކީ ހަގީގަތުގަ މުއުމިނުންނެއް ނޫން. އެބައިމީހުންނަކީ އަސްލުގަ އިސްލާމުންނެއް ނޫން. އެއީ މުނާފިޤު. އެއީ ހަގީގަތުގަ ކާފަރު. އެހެނީ އެބައިމީހުންނަށް ކުފުރުވުމަށް، ކާފަރުވުމަށް އަމުރު ކުރެއްވި ނުބައި ކަންތައްތަކަށް އެބައިމީހުން އީމާން ވަނީ. އީމާންވުމަށް އަމުރު ކުރެވުނު ތަކެތި މާތް ﷲ ބާވާލެއްވި އެކަލާނގެ ފޮތާ އެކަލާނގެ ޝަރީޢަތް، އެއަށް އެބައިމީހުން ފުރަގަސް ޖަހަން ބޭނުން ވަނީ. ويريد الشيطان أن يضلهم ضلالا بعيدا. ޝައިޠާނާ ބޭނުން ވަނީ އެބައިމީހުން ވަރަށް ދުރުވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދިގެން ދާށޭ. އެންމެހާ ލޮބުވެތި އަޚުންނޭ، އެންމެހާ މި އިސްލާމް ދީބުގެ އަހުލުވެރީންނޭ. މާތް ﷲ ބާވާލެއްވި ތަކެއްޗަށް ނުރުހޭ މީހާ، ﷲ އާ ރަސޫލާ ކަނޑައެޅުއްވި ޙުކުމާ މެދު ހިތްހަމަ ނުޖެހޭ މީހާ، އޭނަޔަކީ މާތް ﷲ ސިފަކުރެއްވި ޖާހިލިއްޔަތުގެ އަހުލުވެރިއެއް. އޭނަޔަކީ މާތް ﷲ ގެ ދީނަށް ފުރަގަސް ޖަހާފި މީހެއް. އެހެންވީމާ، އީމާންކަމުގެ އަހުލުވެރިންގެ މައްޗަށް ލާޒިމުވެގެންވޭ، ވާޖިބުވެގެންވޭ، އެބައިމީހުން މުސްލިމުން ކަމުގަ ދަޢުވާ ކުރާހާ ހިނދު، އެބައިމީހުން ﷲ އާ ރަސޫލާގެ އަމުރަށް ބޯލަނބާ ކިޔަމަން ގަންނަން. އެހެން ނޫން ނަމަ، އެބައިމީހުންނަކީ މުއުމިނުން ކަމުގަ ނުވާނެ. ﷲ ވަޙީ ކުރައްވަނީ، فلا وربك لا يؤمنون. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވާ ތިމަން ﷲ ވަޙީ ކުރައްވަމޭ. އޭ މުޙައްމަދުގެފާނޭ، އޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދީ ވަޙީ ކުރައްވަމޭ. لا يؤمنون، އެބައިމީހުންނަކީ އީމާންވެގެން ތިބި ބައެއް ނޫނޭ. ކީއްވެގެން؟ ކޮން ސަބަބަކަށްޓަކާ؟ حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. އެބައިމީހުންނަކީ ހަމަ ހިލާ އީމާންވެގެން ތިބި ބައެއް ނޫނޭ. އެބައިމީހުންގެ މެދުގަ އުފެދޭ ހަމަނުޖެހުންތަކާ، އެބައިމީހުންގެ މެދުގަ ކަންތައްތައް ކަނޑައެޅުމުގަ ކަލޭގެފާނު ޙާކިމެއްކަމުގަ ހަދާ، ކަލޭގެފާނުގެ ގާތަށް އައިސް ކަލޭގެފާނު ނިންމަވާ ގޮތާ މެދުގަ އެބައިމީހުންގެ ހިތްތައް ހަމަޖެހި، ހިތުގަ އެއްވެސް ދަތިކަމެއް އުނދަގޫ ކަމަކާ ނުލާ، ބޯ ލަނބާ ކިޔަމަން ވެއްޖައުމަށް ދާންދެން އެބައިމީހުންނަކީ އީމާންވެގެން ތިބި ބައެއް ނޫނޭ. މީ ކާކުގެ ބަހެއްތޯ؟ މީ އަޅުގަނޑުމެންގެ ވެރި ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު. މީ ފިޤުހުވެރިއެއްގެ ފިޤުހެއް ނޫން. މީ ޢިލްމުވެރިއެއްގެ އަމިއްލަ ވިސްނުމެއް ނޫން. މީ މާތް ﷲ ގެ ޞަރީޙަ ބަސްފުޅު، فلا وربك لا يؤمنون. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. އެބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވީ ކަމުގަ ނުވޭ.